మా ఇంటి దగ్గర వర్షం పడుతుందండోయ్. ఎండలతో విసుకెత్తిపోయిన సమయంలో హఠాత్తుగా ఆకాశం మేఘావృతమై తొలకరి చిరుజల్లు కురిపిస్తున్న వేళ మట్టి వాసన గుమగలలు. నాకైతే మట్టి వాసన అంటే చాలా ఇష్టం అండి. మీకెవరెవరికి ఇష్టమో కామెంట్ చేయండి. ఓకే, మా అమ్మ వేడి వేడిగా సరవపిండి చేస్తుంది. వర్షం పడుతుంది కదా, సో సరవపిండి చేస్తుంది. సరవపిండి, పాప్కార్న్, గ్యారెలు అన్నీ చేస్తుంది. అమ్మ ప్రేమగా చేసి పెడితే ఏది నచ్చదు చెప్పండి? చాలా బాగుంటుంది కదా. అమ్మ ఇవన్నీ ప్రిపేర్ చేసేలోపు బయటికి వెళ్ళి వర్షాన్ని చూద్దామని వెళ్తే పక్కన చిన్న చిన్న పిల్లలు పేపర్స్తో ఆడుకుంటున్నారు. నాకప్పుడు నా చిన్నతనంలో నేను మా అమ్మమ్మ ఇంటికాడ ఆడుకున్న ఆటలు గుర్తొచ్చాయి. అక్క, చెల్లి, తమ్ముడు, అన్న అందరం కలిసి పేపర్స్తో పడవలు చేసి ఆడుకునేవాళ్ళం. కత్తి పడవ, నార్మల్ పడవ, ఈ పడవ, ఆ పడవ అని చేసి చాలా ఆడుకున్నాం. మీరందరూ కూడా చేసే ఉంటారు కదా. కామెంట్ చేయండి ఎవరెవరు ఏమేమి పడవలు చేశారు అనేది. ఇలాంటి మంచి కంటెంట్ ఉన్న వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. వీడియో నచ్చితే లైక్ చేయండి.